สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ จะมีสามเซียนดังคือเก่าค่ะ คุณยายใจดี ตาบรรทัด เจ๊อุ๋ยค่ะ สามเซียน เอฟซีตามผู้ใดอยู่ จับตามองผู้ใดอยู่ ติดตามรับชมรับฟังไปนำกันในคลิปนี้เนาะค่ะ คุณยายใจดีค่ะ วันที่ 1 ที่ผ่านมา วันที่ 1 ที่ผ่านมาค่ะ คุณยายใจดี ลาวออก 105 บนสามตัวเนาะค่ะ 41 ของคุณยายวิ่ง วิ่ง 1 ค่ะ บนล่างเพิ่นเข้าไป 14 ค่ะ 41 14 ของเพิ่นออกเข้าตัวกลับเนาะ เข้ามาตัวกลับ คุณยายใจดี เบิ่งประวัติคุณยาย สามสี่งวดนี่บ่เข้าตลอดเด้อพี่น้อง นี่คือห้างวด เจ๊ตาให้เบิ่ง ให้เบิ่งว่าห้างวด หนึ่ง สอง นี่เป็นสามค่ะ สี่ ห้า เป็นจั่งใดพี่น้อง ประวัติคุณยายใจดี แต่ว่ามีอัน 28 นะคะ เข้าไปตัวเดียว สองตัวนี่แหละค่ะ หลุด ห้างวด เข้าสี่งวดค่ะพี่น้อง วิ่งรูดเข้า วิ่งรูดบ่หลุด เป็นห้างวด เข้าสี่งวดเนาะ ให้ความมั่นใจเอฟซีค่ะ ให้เบิ่งของเพิ่นเข้าติดๆ กันเนาะ มื้อนี้มาตามตัวใหม่ไปต่อค่ะ เป็นวันที่ 3 จะเป็นของวันพุธเนาะค่ะ คุณยายใจดี ให้เบิ่งประวัติเพิ่นไปแล้ว ห้างวด หลุดอยู่งวดหนึ่งค่ะ คุณยายใจดี เอฟซีเขาผ่านมาเห็นคลิปนี้เนาะพี่น้อง ถ้าผ่านเขามาเห็น ถ้ามารับชมรับฟัง ชอบก็จัดค่ะ ขัดก็ผ่าน กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เขามาคอมเมนต์ เขามาติดตามเจ๊ตามาตลอด กำลังใจเนาะค่ะ กราบขอบพระคุณหลายๆ แล้วก็คุณยายใจดีค่ะ คุณยายใจดี ลืมสระอุเพิ่นอีกแล้วบ่ เจ๊ตาเจ้า คุณยายใจดี ลาวพัฒนาค่ะ กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องค่ะ กราบขอบพระคุณเป็นอย่างสูง ลาวพัฒนาค่ะ วิ่งรูด คุณยายให้มา 2 กับ 9 ค่ะ สองตัวสี่หาง 28 27 92 91 ค่ะ เบิ้ล 22 เบิ้ลหางเดียวเด้อค่ะ คุณยายให้มา สามตัวค่ะ สามตัวสามหาง 291 928 227 ค่ะ วิ่งรูดเด่นท่อกัน เด่นเท่ากัน 2 กับ 9 92 กับ 91 ค่ะ เพิ่นเน้นให้ สามตัว 291 ค่ะ หางเดียว คุณยายใจดี ลาวพัฒนา เป็นวันพุธที่ วันที่ 3 เนาะค่ะ เป็นวันพุธวันที่ 3 แคปหน้าจอค่ะ ไผจะไปต่อกับคุณยายใจดีเนาะค่ะ แคปหน้าจอ เอฟซีผู้เข้ามาใหม่เพิ่งมาเห็นยังบ่ทันติดตามเนาะค่ะ ถ้าชอบคลิปนี้เนาะพี่น้อง ถ้าชอบคลิปนี้เนาะ เป็นลาวพัฒนา ยังบ่ทันติดตาม คันชอบก็กดติดตามค่ะ กดติดตาม กดไลค์ กดแชร์ เป็นกำลังใจให้เจ๊ตา แล้วก็ทั้งอย่าลืมกดกระดิ่งแจ้งเตือนค่ะพี่น้อง กดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาเนาะ ลงปุ๊บเห็นปั๊บค่ะ กดกระดิ่งแจ้งเตือน ต่อไปค่ะ ตาบรรทัด เป็นจั่งใดน้อ เอฟซี กราบขอโทษขออภัยเนาะค่ะ กราบขออภัยแทนตาบรรทัด 105 41 ค่ะ ข ของเพิ่นหลุดไปเนาะ วันที่ 1 ขออภัยหลายๆ แทนตาบรรทัดค่ะ แนวทางเพิ่นบ่เดินเนาะค่ะ ไม่เดินไม่มาเนาะ บ่เข้าบ่มา สามงวด เจ๊ตาให้เบิ่งเนาะ ช่วงนี้ตาบรรทัดหลุด หลุดสองตัวเนาะค่ะ สองตัว ตัวหนึ่งวันที่ 1 ก็หลุดไป ขอโทษขออภัยหลายๆ กราบขอบบุญขอบคุณตาบรรทัดค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ตาบรรทัดลาวพัฒนา งวดเก่าหลุดไป งวดใหม่มาแล้วค่ะพี่น้อง ตาบรรทัดเพิ่นให้มาแล้ว วิ่งรูดค่ะ วิ่งรูด 4 กับ 1 สองตัว สี่หาง 46 47 13 12 เบิ้ลค่ะ 44 11 สามตัวค่ะ 147 413 วิ่งสองตัว 4 กับ 1 เด่นเท่ากันค่ะ 4 กับ 1 เด่นเท่ากัน สองตัวค่ะ ที่เพิ่นเน้น 47 กับ 13 เบิ้ลค่ะ 44 11 พี่น้อง ลาวออกดี ลาวออกดี จับตามองค่ะ เบิ้ลของตาบรรทัด 44 กับ 11 413 ค่ะ เน้นหางเดียว ตาบรรทัด วันที่ 3 ธันวาเนาะพี่น้อง เป็นวันพุธ 2 ทุ่มครึ่ง ไผจะตามต่อก็เตรียมแคปหน้าจอเนาะค่ะ เตรียมครับ แคปหน้าจอไปพิจารณากันเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ แคปหน้าจอค่ะ แนวทางอะไรก็เกิดขึ้นได้เนาะค่ะ บ่แน่นอนเนาะ ไม่แน่นอน หลุดไปก็กราบขอโทษขออภัย คันแนวทางเข้าก็ดีใจนำค่ะ ไผได้ไผหมานก็ดีใจด้วยเนาะ ไปต่อค่ะ เจ๊อุ๋ย ของเจ๊อุ๋ย 105 บนสามตัวเนาะค่ะ 5 บนสามตัว 41 ล่าง ของเจ๊อุ๋ยก็หลุดไปค่ะพี่น้อง มาเบิ่งประวัติเพิ่นจักหน่อยเนาะ ให้เพิ่นเบิ่งจักหน่อย วันที่ 28 เข้าไปอยู่ 79 79 บนเด้อค่ะ ที่ผ่านมาเนาะ ประวัติให้เบิ่งจักหน่อยค่ะพี่น้อง ให้เบิ่งอยู่ เอฟซีเพิ่นก็ต้องการความมั่นใจเนาะค่ะ สองสามงวด บางคลิปก็สองงวด บางคลิปก็สามงวดเนาะค่ะ คันผู้เพิ่นนั่นเข้าติดๆ แน่ก็ให้เพิ่นเบิ่งอยู่ หลายๆ ติดๆ มีแนวอันโชว์แบบความโชคดีก็โชว์แน่แล้วเนาะพี่น้องเนาะ ให้เบิ่งนะเจ๊ตา สองสามงวดติ สี่ห้างวดมาเลย ถ้าเข้า ถ้าติดดีๆ เนาะ โอ้ เว้าคักเจ๊ตาเจ้าก็ได้ แม่นค่ะ เอฟซีเพิ่นก็ต้องการรับชมรับฟังแบบ คันเข้าต่องวดหลายๆ เบิ่งก็เพลินดีเด้เนาะพี่น้องเนาะ ว่าคือเจ๊ตาบ่ คันบ่เข้าหลายก็บ่มีแนวเว้าบ่เจ๊ ว่าซั่น แม่นค่ะ บ่มีแนวเว้าเนาะ ต่อเว้าไปบ่ได้หลายเนาะ หัวเราะวันละนิดจิตแจ่มใสค่ะ คลายเครียดจักหน่อย เจ๊อุ๋ยค่ะ ลาวพัฒนา วิ่งรูดค่ะ เพิ่นให้มา 7 กับ 4 ค่ะ เจ๊อุ๋ย 7 กับ 4 สองตัวค่ะ สี่หาง 42 41 75 74 เบิ้ลค่ะ 44 หางเดียว 741 475 ค่ะ สองหาง สามตัววิ่งรูดนี่เด่นเท่ากันค่ะ 7 กับ 4 วงกลมให้ทั้งสองตัว 42 กับ 75 ค่ะ เพิ่นเน้นสองหาง 475 สามตัว เพิ่นเน้นให้หางเดียวค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊อุ๋ย กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ โชคดีวันที่ 3 2 ทุ่มครึ่ง เป็นวันพุธเนาะค่ะ กับลาวพัฒนาเนาะ ให้โชคดี มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ